హాయ్ ఫ్రెండ్స్, నేను సారం. మీరు చూసిన తెలుగు పీసీ వరల్డ్. ఫ్రెండ్స్, ఈ వీడియోలో నేను మన సబ్స్క్రైబర్స్ అడిగిన క్వశ్చన్స్కి అయితే ఆన్సర్స్ ఇస్తాను. సో యాక్చువల్గా ఈ మధ్యన కొంతవరకు మన కామెంట్స్ అయితే ఎక్కువ వస్తూ ఉన్నాయి. ఛానల్ గ్రో అవుతుంది కదా. సో 1000 సబ్స్క్రైబర్స్ కూడా దగ్గరలో ఉన్నాం కాబట్టి ఫాస్ట్గా సబ్స్క్రైబ్ చేసుకోండి. త్వరలోనే మనం 1000 సబ్స్క్రైబర్స్ని అయితే క్రాస్ చేస్తాం. సో దానివల్ల ఇంకా మంచి మంచి వీడియోస్ అయితే తీయడానికి అవకాశం అయితే ఉంటుంది. సో మనం కామెంట్స్లోకి అయితే వెళ్ళిపోదాం. మనం ఫస్ట్ కామెంట్ చూసుకున్నాం అనుకోండి, సల్మాన్ ఆర్మీ అయితే అడుగుతున్నారు. అతను ఏమని అడుగుతున్నారంటే, బ్రో ఈ మదర్ బోర్డ్తో గ్రాఫిక్ కార్డ్ వాడచ్చా, MSI RTX 3050కి చెప్పని చెప్పి కామెంట్ అయితే పెట్టారు. ఆయన కామెంట్ ఏ వీడియోకి పెట్టారంటే, మన B450 మదర్ బోర్డ్ని అయితే నేను అన్బాక్సింగ్ చేసి చూపించాను గిగాబైట్కి సంబంధించి. ఆ మదర్ బోర్డ్కి RTX 3050 గ్రాఫిక్ కార్డు యూజ్ చేయొచ్చు అని చెప్పేసి అయితే అడుగుతున్నారు. యాక్చువల్గా మనం యూజ్ చేయొచ్చు అంటే ఎటువంటి ప్రాబ్లం అయితే ఉండదు. మేబీ గేమింగ్ సిరీస్ మదర్ బోర్డ్ కొనుక్కుంటే ఇంకొంచెం ఎక్కువ పర్ఫార్మెన్స్ రావచ్చు, కానీ ఈ మదర్ బోర్డ్లో కూడా మీరు చాలా ఈజీగా అయితే యూజ్ చేయొచ్చు. అండ్ నెక్స్ట్ క్వశ్చన్ చూసుకున్నాం అనుకోండి. నెక్స్ట్ క్వశ్చన్ వచ్చేసరికి కిల్లర్ గేమింగ్ వెయిట్ అయితే అడుగుతున్నారు. ఈయన ఏమని అడుగుతున్నారంటే, గిగాబైట్ B450M మదర్ బోర్డ్కి ఏం SSD యూజ్ చేయాలి చెప్పండి బ్రో అని చెప్పేసి ఏదైనా కామెంట్ అయితే పెట్టారు. సో ఈ కామెంట్ మనం చూసుకున్నాం అనుకోండి. ఈ కామెంట్కి సంబంధించిన ఆన్సర్ ఏంటంటే, జనరల్గా మనకి మదర్ బోర్డ్కి సంబంధించి ఏ SSD యూజ్ చేయాలంటే అటువంటి లిమిటేషన్స్ అయితే ఏమీ ఉండవు. ఎటువంటి SSD యూజ్ చేయాలని లిమిటేషన్ ఎప్పుడూ కూడా ఉండదు. కేవలం మన బడ్జెట్ లిమిటేషన్ అనమాట. మీ దగ్గర ఒక 10,000 రూపాయలు ఉన్నాయనుకోండి, 10,000 రూపాయలు పెట్టి మీకు నచ్చిన SSDని అయితే కొనుక్కోవచ్చు. అలా కాకుండా మీ దగ్గర 3,000 రూపాయలే ఉన్నాయనుకోండి, 3,000 రూపాయలు పెట్టి మీకు నచ్చిన SSDని అయితే సెలెక్ట్ చేసుకోవచ్చు. జనరల్గా మీకు ఒక మంచి SSD కావాలని అనుకుంటే కనుక నేను క్రూషియల్లో కానీ లేకపోతే వెస్ట్రన్ డిజిటల్లో కానీ చూస్ చేసుకోమని అయితే చెప్తాను. సో ఇంకా మీ దగ్గర బాగా డబ్బులు ఉన్నాయనుకోండి, అటువంటి టైంలో మీరు శాంసంగ్ నుంచి అయితే చూస్ చేసుకోవచ్చు. అలా కాకుండా మీకు బాగా డబ్బులు తక్కువ ఉండి టైట్ బడ్జెట్ అనుకోండి, అటువంటి టైంలో మీరు యాంటీ స్పోర్ట్స్ నుంచి అయితే సెలెక్ట్ చేసుకోండి. అండ్ కెపాసిటీస్ని బట్టి మీకు ప్రైజెస్ చేంజ్ అవుతూ ఉంటాయి, ఆ విషయం మాత్రం గుర్తుపెట్టుకోండి. ఫర్ సపోజ్ మీరు ఒక 5,000 రూపాయలు ఉన్నాయనుకోండి, 4,500 అలాగే మీకు 500 GB శాంసంగ్ SSD అయితే వస్తుంది. అదే 5,000కి మీరు 1 TB SSD కూడా కొనుక్కోవచ్చు. ఒకవేళ బ్రాండ్ మీకు అంత ఇంపార్టెంట్ కాదు అని అనుకుంటే మాత్రం మీ అవసరాన్ని బట్టి అలాగే మీ యూజేజ్ని బట్టి మీరు ఏ SSDనైనా చూస్ చేసుకోవచ్చు. మీకు బాగా తక్కువలో SSD కావాలనుకుంటే మాత్రం ఏదైనా ఒక SATA బేస్డ్ SSDని అయితే తీసుకోండి. కేవలం 4,600 4,800కి ఇప్పుడు 1 TB SSD అయితే వచ్చేస్తుంది. అండ్ నెక్స్ట్ కామెంట్ చూసుకున్నాం అనుకోండి. నెక్స్ట్ కామెంట్ వచ్చేసరికి సిరుగోల సోనీ అయితే అడుగుతున్నారు. సో ఈయన ఏమని అడుగుతున్నారంటే, బ్రో బెస్ట్ గేమింగ్ పీసీ చెప్పవా, బడ్జెట్లో కావాలని చెప్పేసి అయితే అడుగుతున్నారు. సో బెస్ట్ గేమింగ్ పీసీ అంటే నేను ఆల్రెడీ ముందు వీడియో అయితే చేశాను. దాదాపుగా మీకు 20,000 ఫుల్ సెట్ మీకు 25,000 అయితే అవుతుంది. సో ఆ వీడియో యొక్క లింక్ నేను పైన ఇన్ఫో కార్డ్స్లో కానీ కింద డిస్క్రిప్షన్లో కానీ ఇస్తాను. కావాలంటే మీరు అక్కడ నుంచి అయితే వెళ్ళి చూడొచ్చు. సో మనం మామూలుగా మాట్లాడుకున్నాం అనుకోండి, ఆ పీసీ బిల్డ్కి నేను Ryzen 3 3200G ప్రాసెసర్ యూస్ చేశాను. అందులోనే ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ ఉంటుంది. అండ్ ఆ గ్రాఫిక్స్ పవర్ఫుల్ కాబట్టి మీరు ఈజీగా గేమ్స్ అయితే ఆడుకోగలుగుతారు. మదర్ బోర్డ్ నేను చీపెస్ట్ మదర్ బోర్డ్ని అయితే తీసుకున్నాను, A320కి సంబంధించి. ర్యామ్ 8GB తీసుకున్నాను. ఒకవేళ మీకు ఇంకొంచెం బడ్జెట్ ఉందనుకోండి, ఓన్లీ CPUకే మీరు ఒక 25,000 దాకా పెట్టుకున్నట్లయితే మీరు ర్యామ్ కానీ హార్డ్ డిస్క్ కానీ SSD కానీ ఇటువంటి అయితే అప్గ్రేడ్ చేసుకుని కొంచెం మంచి స్టేబుల్గా ఉండి పీసీ బిల్ని అయితే చేసుకోగలుగుతారు. అండ్ నెక్స్ట్ కామెంట్ చూసుకున్నాం అనుకోండి. నెక్స్ట్ కామెంట్ వచ్చేసరికి శంకర్రావు జనపరెడ్డి అయితే అడుగుతున్నారు. ఈయన ఏమని అడుగుతున్నారంటే, క్యాన్ ఐ బై ఫుల్ పీసీ, ఇట్ విల్ బీ నైస్ ఆర్ నాట్. ఆన్లైన్లో ఒకవేళ కనుక పీసీ కొనుక్కున్నట్లయితే ఫుల్ పీసీ మనం ఆన్లైన్లో కొనుక్కోవచ్చా, అందులో 8GB ర్యామ్ ఉంటుంది, i5 ప్రాసెసర్తో పాటు అయితే వస్తుంది, అలాగే 500 GB హార్డ్ డిస్క్తో పాటు అయితే వస్తుందని చెప్పేసి ఆ ఫుల్ పీసీస్ అసెంబుల్డ్ పీసీస్ ఏమైతే ఉంటున్నాయో అవి మనం కొనుక్కోవచ్చు అని చెప్పేసి ఈయనైతే అడుగుతున్నారు. ఆలోచించకుండా చెప్పేయాలి అని అంటే మాత్రం ఖచ్చితంగా ఇటువంటి పీసీస్ని అయితే మీరు చూస్ చేసుకోవద్దు. ఎందుకంటే చాలా లిమిటెడ్ పీసీస్, చాలా తక్కువ పీసీస్ మాత్రమే వాళ్ళు చెప్పిన ప్రైస్కి అలాగే వాళ్ళు ఇచ్చే కాన్ఫిగరేషన్కి కొంచెం మ్యాచ్ అవుతున్నాయి. అలా కాకుండా ఎక్కువ శాతం వాళ్ళు అమ్మే పీసీస్ ఏమైతే ఉంటాయో ఆన్లైన్లో అవన్నీ కూడా అయితే ఎక్కువ ప్రైస్ అయినా పెట్టేశారు, లేకపోతే బాగా ఓల్డ్ జనరేషన్ ప్రాసెసర్స్ కానీ ఓల్డ్ జనరేషన్ మదర్ బోర్డ్స్ ఇవన్నీ వాళ్ళు తీసేసుకుని వాటితో పీసీస్ అసెంబుల్ చేసేసి అవి అయితే అమ్మేస్తున్నారు. సో నా ఒపీనియన్ ప్రకారం ఎటువంటి వాళ్ళు ఎవరైతే ఆన్లైన్లో తీసుకుందామని అనుకుంటున్నారో వాళ్ళందరూ ఏం చేయాలంటే లోకల్ పీసీబీ స్టోర్స్కైనా వెళ్ళండి, లేకపోతే నేను కింద కామెంట్స్లో అయినా అడగండి, వీలైతే నేను చెప్తాను. సో ఖచ్చితంగా మీరు ఆన్లైన్లో పర్చేస్ చేసేదానికంటే కూడా పీసీబీల్స్కి స్పెసిఫిక్గా స్టోర్స్కి వెళ్ళడం అయితే బెటర్. అండ్ నెక్స్ట్ కామెంట్ చూసుకున్నాం అనుకోండి. నెక్స్ట్ కామెంట్ వచ్చేసరికి హరి గేమింగ్ వైటీ అయితే అడుగుతున్నారు. సో ఈయన ఏమని అడుగుతున్నారంటే, బ్రో మీరు పీసీబీల్స్ చేసినా లేకపోతే పీసీస్ ఏమైనా చూపించినా అంటే మనం ఏదైతే వీడియో రికార్డ్ చేస్తున్నామో ఆ వీడియోలోనే ఒకసారి కనెక్ట్ చేసి చూపించండి బ్రో అని అయితే అడుగుతున్నారు. సో ట్రై చేయాలి ఫ్రెండ్స్, యాక్చువల్గా ట్రై చేస్తాను. ఎందుకంటే మన రూమ్ ఏదైతే ఉందో మన రూమ్ అనేది చాలా చిన్న రూమ్ అవడం వల్ల
ఈ వీడియోస్ రికార్డ్ చేస్తున్నప్పుడు నాకు కొంచెం కదలడానికి అట్ట ఉండదన్నమాట. సో ఇందులోనే నేను మానిటర్ ఇవన్నీ కనెక్ట్ చేసి చూపించాలంటే నేను సరిగ్గా కనిపించను. ఎందుకంటే ఈ టేబుల్ ఇలా వేసాను అనుకోండి, ఈ టేబుల్ వేసిన తర్వాత నేను ఫ్రంట్కి వచ్చినట్లయితే నేను కూర్చొని మాట్లాడుతున్నాను కాబట్టి ఇప్పుడైతే సరిపోతుంది. అదే నేను నిలబడి మాట్లాడాలంటే కనుక అయితే మానిటర్ కనిపించదు, లేదా నేను కనిపించను. సో దానికోసం అని చెప్పేసి నాకు కుదరట్లేదు అనమాట. సో చూద్దాం, ఏదో ఒక ఆలోచన అయితే చేస్తాను, ఖచ్చితంగా ఏదో సొల్యూషన్ అయితే దీనికి సంబంధించి తీసుకొస్తాను. త్వరగా 1000 సబ్స్క్రైబర్స్ చేస్తారు అనుకోండి, ఇటువంటి ఇంకా మంచి మంచి వీడియోస్ అయితే చేస్తూ ఉంటాను. సో నెక్స్ట్ చూసుకున్నాం అనుకోండి, నెక్స్ట్ కామెంట్ వచ్చేసరికి సందీప్ సిఎఫ్ అయితే అడుగుతున్నారు. ఈయన ఏమని అడుగుతున్నారంటే, గిగాబైట్కి సంబంధించిన B450M మదర్ బోర్డ్కి సంబంధించిన వీడియో చేశాను కదా, అది మనకి Ryzen 5 5600G ప్రాసెసర్కే సపోర్ట్ చేస్తుందని అయితే అడుగుతున్నారు. సో యాక్చువల్గా ఆ మదర్ బోర్డ్ ఏదైతే ఉందో ఆ మదర్ బోర్డ్ నేను 5600G కోసమే తీసుకున్నాను. ఎందుకంటే నన్ను పీసీ బిల్డ్ ఎవరైతే అడిగారో ఆయన 5600G ప్రాసెసర్ అడిగారు కాబట్టి ఆ ప్రాసెసర్తోనే నేను ఆ పీసీ బిల్డ్ని అయితే చేశాను. ఎటువంటి ప్రాబ్లం లేకుండా మీకు Ryzen 5 5600G అనేది ఆ మదర్ బోర్డ్కి అయితే సపోర్ట్ చేస్తుంది. మీకు 5000 సిరీస్ ప్రాసెసర్స్ అన్నీ కూడా మదర్ బోర్డ్కి అయితే సపోర్ట్ చేస్తే ఎటువంటి ప్రాబ్లం లేకుండా, లేకపోతే ఎటువంటి ఆలోచన లేకుండా మీరు హ్యాపీగా అయితే ఆ ప్రాసెసర్స్ అయితే తీసుకోవచ్చు. అండ్ నెక్స్ట్ కామెంట్ చూసుకున్నాం అనుకోండి, నెక్స్ట్ కామెంట్ వచ్చేసరికి షరోన్ రాజ్ అయితే అడుగుతున్నారు. ఈయన ఏమని అడుగుతున్నారంటే, బ్రో గేమింగ్ మదర్ బోర్డ్కి నార్మల్ మదర్ బోర్డ్కి డిఫరెన్స్ ఏంటి, అలాగే నార్మల్ మదర్ బోర్డ్లో గేమ్స్ ఆడొచ్చా అని చెప్పేసి అయితే అడుగుతున్నారు. యాక్చువల్గా గేమింగ్ మదర్ బోర్డ్కి అండ్ నార్మల్ మదర్ బోర్డ్కి డిఫరెన్స్ ఏంటి అని అడిగారు అనుకోండి, గేమింగ్ మదర్ బోర్డ్ అలాగే నార్మల్ మదర్ బోర్డ్కి మనకి మెయిన్ డిఫరెన్స్ ఏంటంటే వాటి యొక్క సైజెస్ అనేది అనుకో. సైజెస్ అంటే మనకి జనరల్గా చిన్న సైజ్ మదర్ బోర్డ్తో కంపేర్ చేసుకున్నట్లయితే పెద్ద సైజ్ మదర్ బోర్డ్లో మనకి ఫీచర్స్ ఎక్కువ ఉంటాయి అన్నమాట. ఫీచర్స్ అలాగే అప్గ్రేడబిలిటీ ఛాన్స్, అలాగే మనకి ర్యామ్ స్లాట్స్ ఇవన్నీ కూడా ఎక్కువైతే ఉంటాయి. మీకు క్లియర్గా ఎగ్జాంపుల్తో చెప్పాలంటే, నార్మల్ మదర్ బోర్డ్ మనకి M80X ఫామ్ ఫ్యాక్టర్తో వచ్చింది అనుకోండి. M80X ఫామ్ ఫ్యాక్టర్ అనేది చిన్నగా ఉండడం వల్ల అందులో PCIe స్లాట్స్ కానీ, లేకపోతే ర్యామ్ స్లాట్స్ కానీ, లేకపోతే ఇంకా ఎక్స్ట్రా ఫీచర్స్ అయితే ఉంటాయి, RGB లైటింగ్ సంబంధించిన ఫీచర్స్, ఇటువంటివన్నీ వల్ల కొంచెం తక్కువ అయితే ఇస్తారు. అంతేకాకుండా VRMs కూడా మీకు కొద్దిగా వీక్గా అయితే ఉంటాయి. గేమింగ్ మదర్ బోర్డులు కూడా మీకు మైక్రో ATX బోర్డులు అయితే వస్తూ ఉంటాయి. అయినప్పటికీ కూడా మీకు గేమింగ్ మదర్ బోర్డ్స్ అనేవి మంచి VRMs అయితే వస్తాయి. కాబట్టి మీరు హై ఎండ్ ప్రాసెస్ యూస్ చేసిన ఆ మదర్ బోర్డ్స్ ఈజీగా హ్యాండిల్ చేస్తాయి. ఎక్కువ శాతం గేమింగ్ మదర్ బోర్డ్స్లో మనకి 2 PCIe X16 స్లాట్స్ అయితే ఉంటాయి. ఆ 2 PCIe స్లాట్లు ఎందుకు ఇస్తారంటే, ఒక PCIe స్లాట్ మన గ్రాఫిక్స్కి యూజ్ అయిపోయినప్పటికీ కూడా 2 PCIe స్లాట్ యూజ్ చేసుకుని మనం క్యాప్చర్ కార్డ్ కానీ ఇటువంటి ఏమైనా యూజ్ చేసుకుని మనం గేమ్ ప్లేని రికార్డ్ చేసుకుని ఇటువంటివన్నీ చేయడానికి వీలు ఉంటుందని చెప్పేసి ఆ ఎక్స్ట్రా PCIe స్లాట్స్ అయితే ఇస్తూ ఉంటారు. ఓన్లీ మనకి క్యాప్చర్ కార్డ్ అనే కాదు, ఆడియో కార్డ్ కానీ లేకపోతే ఇలా రకరకాల కార్డ్స్ని మనం యూజ్ చేసుకుని ఆ PCIe స్లాట్స్ని అయితే యూజ్ చేసుకోవడానికి అయితే ఉంటుంది. అండ్ లాస్ట్లో చూసుకున్నాం అనుకోండి, నార్మల్ మదర్ బోర్డ్స్లో గేమ్స్ ఆడొచ్చు అని చెప్పేసి అడుగుతున్నారు. నార్మల్ మదర్ బోర్డ్స్లో అయినా సరే గేమ్స్ అయితే ఆడొచ్చండి, ఎటువంటి ప్రాబ్లం అయితే ఉండదు. మేబీ మీరు గేమింగ్ మదర్ బోర్డ్ తీసుకున్నట్లయితే పవర్ డెలివరీ కొద్దిగా పర్ఫెక్ట్గా ఉంటుంది కాబట్టి మీరు కొంచెం ఎక్కువ పర్ఫార్మెన్స్ని అయితే ఎక్స్పెక్ట్ చేయొచ్చు. సో ఫ్రెండ్స్, ఈరోజు వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నేను సాయిరామ్, సైనింగ్ ఆఫ్ గైస్, బాయ్.